เขาว่าแล้วฝนตกมาใช่หรือบ่ อ๋อ ซุ่มซ้ำนี่นะกูว่า ซุ่มคักกระดอก สบายดีจ้า สวัสดีจ้าพี่น้องจ้า เราจะมาหว่านหญ้า ซื้อหญ้ายังเฮ้ย ซื้อหญ้ายังวะ มันบ่ได้เขียนซื้อไว้ให้บ่ ลูซี่ ลูซี่ ลูซี่นี่คือซื้อแต่สีใช่ไหม สบายดีพี่น้อง สบายดีจ้า ที่สวนหญ้าอำมาลาฮกกว้างเติบเด้อนี่นะ แต่ว่ามันน้อย มันออกมาแล้วมันกว้างๆหนึ่ง ป๊าด มันแคบๆเนาะ ที่ญี่ปุ่นมัน เบิดนี่การบ่ต้องอันนี้ละหญ้านี่พี่น้อง คันเบิดนี่นี่ ฝนบ่ตกนะ บ่ทันได้เฮ็ด หว่านเสบียงไว้กินจ้า ในใหญ่นะที่แม่นหญ้า หญ้าที่เฮาปลูกเด้อ หากในตึงคักๆพี่น้อง คือสิออกดีอยู่ดอก คักเลย ในมันส่งมาให้ตรงนี้ ในตึงคักๆตรงนี้ เป็นตาออกอยู่นะ แม่น ในตึงๆแบบ ในงามไปเลี้ยงนี่ เป็นตาออกคักอยู่ดอก แต่เฮาก็หว่านหนาไว้เนี่ยจักหน่อยนะพี่น้อง เพราะว่า คันมันแบบว่า มันหนา เฮาก็ยังได้ย้อนออกให้มันบางได้หั่นนะ แต่ว่าคันมันบ่ออก มันสิเป็นตะเลิดเติงเลิงหั่นนะ หว่านเผื่อไว้นำ มื้อแลงฝนตกลงมาได้ไหม ขอให้ฝนตกนะคะ เย็นนี้ ปลูกสำรับไว้กินจ้า ฝนไม่มากินหญ้าแทนจ้า ใครโดนหลอกชอบ ใครโดนหลอกชอบผิดหวังมาทางนี้จ้า มีเสบียงไว้ให้กิน เรามีหญ้า เรามีอาหารทุกสายพันธุ์ ไม่ว่าจะเป็นหญ้าหวานนะคะ วิตามินอี วิตามินซีเยอะ สำหรับกินลงไปแล้ว คุณจะได้มีความรู้สึกว่า เออ คุณเป็นคนขึ้นมาทันที คุณจะได้รู้สึกฉลาดขึ้นมาทันที คุณจะได้รู้สึกฉลาดขึ้นมาทันทีเลยจ้ะ พอดีแหละ ยังน้อยกัน สั้นลุ่มบ่ออกกับสั้นเทิงออก หว่านสองสั้น ปลูกซับ มื้อแลงฝนตกเด้อพี่น้องเอ้ย หว่านเสบียงไว้ให้ จักสิไว้ให้หยังล่ะเด้อ ไปกินเอง คักๆ ในหว่านในหญ้าเพิ่นส่งมาให้นะพี่น้อง แต่ว่าตึงคักเป็นตาสิออกดี ก็สิแม่นในหญ้าใหม่อยู่เนาะ ถ้าเบิ่งสายพันธุ์มันจะออกมาเป็นสายพันธุ์ใดจ้ะ ก็สิแม่นหญ้านี่ อันนี้เฮานี่มั้ง นี่หญ้าใหญ่อันนี้มั้ง โห มันบ่ได้แม่นแคบๆ แล้วกูนึกว่าสิแคบ คันมันออกเบิดนี่ หญ้าออกเบิดสวนนี่นะ มึงบ่จำเป็นต้องเลี้ยงงัวนี่ หักมื้อละนี่ หักมื้อละดอน มื้อละดอน มื้อละดอน เพื่อเกี่ยวมาฮอดส่วนที่เฮาหักเริ่มแรกนี่ มันก็พวกนั้นก็ป่งเบิดเลย บ่ต้องเลี้ยงหลาย แล้วยังต่อสปริงเกอร์มาปะไว้ ยามแล้ง เปิด ให้หญ้ามันงาม ก็ได้เลี้ยงงัวตลอดปีตลอดฟ้าเนาะพี่น้อง เอฟซีก็บ่ได้ฝากมาแต่ในหญ้า หัวสปริงเกอร์ก็ต้องสั่งมาอีก โอ้ย อ๋อ เฮ็ดบ่เป็น เออ เดี๋ยวจะสิมาต่อให้ดอก มันต่อบ่ยากเลยนะ ปั๊มมันได้ซะ มึงสิเอาลูกสิสั่งให้ปั๊มนะ พันปลายหนึ่งน้อย 1,700 หนึ่ง สั่งมาบัดเดียว เอาบัดเดียว เผื่อของจะกูมาพอดี มันต้องใส่ปั๊ม มันก็บอกใส่ปั๊มบ่ได้ สปริงเกอร์ ใส่ซ้ำไอ้อ่างมันบ่ได้แฮงได้ ต้องใส่ปั๊ม มันสิแฮง เบิดทั่วนี่ใส่จัก เดี๋ยว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ใส่สองแถวก็พอแล้ว สองแถวก็ทั่วแล้ว หนึ่งแถว สองแถว สามแถวนี่ สามแถวเนาะ สามแถวนี่อยากถี่เขาได้ มันแฮงได้ กันเขาใส่ปั๊มเนาะ มันฉีดออกแฮงเนาะ แฮงได้ ความกว้างห่างกัน 4 เมตร นี่ สองแถวก็พอนี่ แถวนี่ ป๊าดโธ่ หนึ่งแถว รู้สึกกูซ่าเลย กูเฮ็ดอันนี้ เป็นไง มือกูโพงยังบ่รู้สึกโต มันบ่แสบเอ้ย กูรู้สึกกูซ่าเลย มันบ่แสบ มึงแสบสิบัดนี้นะ แสบอยู่ แสบกว่ามันแสบยัง กูหาก็มาเบิ่งนี่ ติ๊บแป๊บแป๊บ กูรู้สึกกูนะ เออ มันแสบ มันโพกเฮ้ย มาเบิ่ง บ่ใส่ถุงมือ มาเบิ่งผนังโลก บ่ใส่ถุงมือ โอ้ย มันโพกอยู่แล้วเฮ้ย บ่ใส่ถุงมือนะ เฮ้ย ขนลุก ห่าเอ้ย ขนลุก นึกก่อนสิเว้าหยัง ห่ามึงเอ้ย เรื่องมึงคิดเพลินอยู่บ่ สองแถวเฮ้ย ออกความคิดอะไรนี่ สองแถวนี่ อันนี้ฮับผ่ากลางมาในแถวหนึ่งนี่ เพราะมันอยู่ระหว่างกลางกันอยู่แล้ว สองแถว หกหัว เบิดสวนนี่หกหัว สั่งท่อมาแล้วเขาก็จังหวัดต่อ สั่งเป็นหมัดเป็นหมัดโลด สั่งเขามาส่งโลด 12 ฮะ ที่มึงบอกกู กูก็แวะเอา 12 หัวผม อ๋อ ท่อได้สั่งจากหมัด สิใส่อันใด เห็นพี่นุ่นแล้วว่าบอกเน่งเทินบ่ขี้ข้านดึงสายยางบ่แล้วว่ะ ท่อน้อย เดี๋ยวอุปกรณ์สปริงเกอร์มาจังกำหนดเอาท่อมา เน่งสองพังบ่ สองพังน่ะใส่ท่อใหญ่ คือกูเว้านั่น ใส่ท่อซาว ใส่ท่อซาวเบิดสองพัง แต่ว่าท่อขึ้นเทิงน่ะเป็นท่อสปริงเกอร์นะ เป็นท่อน้อย แต่ว่าสวนยาง สวนอันนี้นะ ใส่ท่อน้อยเบิด ใส่ท่อน้อยเบิดเลยนี่ มันแฮงอยู่แล้ว มันแฮงดันมันมา สวนใหญ่นะ สวนใหญ่น่ะใส่ท่อใหญ่ สวนใหญ่เป็นแบบ กะสิยากหยัง กะเน่งมาในขอบปะนี่หนึ่ง ขอบน่ะกะสอง เพราะว่าอยากใส่น้ำหยด โอเคกลัวข่อย ใส่น้ำหยด มันหยดตามเหง้าไม้ เหง้าไม้ เออ ใส่น้ำหยดมันต้องได้เน่งไปตามเหง้าไม้ แล้วมันก็แตกต่างกันใด สายน้ำหยดนี่ต้องเน่งไปเป๊ะตามเหง้าไม้ใด แต่ว่าสายสปริงเกอร์แบบอยู่หัวของมันก็อยู่จักสั้นเลย เขาเปิดมันก็ฉีดไปทั่วเบิด เนี่ยยันหญ้าเกิดขึ้นนั่นติ หญ้าขึ้นก็ซ่างมัน เขาก็ตัดนะ มันก็ได้พื้นเขียว ก็ได้พื้นหญ้าเขียว ได้พื้นหญ้าเขียว แต่สปริงเกอร์แล้ว เวลาจะไปกำหนดท่อเอา เขาจังสั่งท่อมา เบิดหลายเติบอยู่ดอก เป็นหมื่นพอแล้ว มีแต่ขาบ่แป๊บมาก่อให้อยู่นี่ข้างหลังนี่ หรือว่าเจ้าท่อน้อย เบิดว่าท่อน้อย ยันบ่แฮง อยากให้ใส่ท่อใหญ่ ท่อหลักมันนะ มึงเคยเห็นไหม มึงเห็นตามมึงนั่น มีรัดแปะ แต่ว่าตัวนี้น่ะสิใส่ท่อน้อยนี่ ตัวในนี่ ท่อน้อยก็แฮง ใส่ท่อน้อยออกมาเนาะ ความหมายว่าคือท่อใหญ่น่ะสิเน่งเข้ามาแต่ในกระเพาะ ว่าสมมุติว่าปั๊มมึงอยู่พุ้นแม่นบ่ เฮาเน่งท่อใหญ่เข้ามาแต่เป็นท่อหลักมันกระเพาะ แต่ท่อเน่งมาหัวสปริงเกอร์สามหัวน่ะเป็นท่อไอ้ อันนี้เป็นท่อน้อย ก็สิเป็นท่อใหญ่เน่งเข้ามานั่น เน่งเข้ามาฮอดนี่ปุ๊บนี่ สปริงเกอร์สิเรียงมาสองหกหัวนี่เป็นท่อน้อยก็ได้ บัดนี้แถวขานั่นก็เป็นท่อใหญ่ ท่อใหญ่เขาบ่ได้เอาใส่ใหญ่ดอก เอาท่อซาวซื่อๆ แล้วสิสั่งปั๊มให้มาแรงก่อนจังสิปัง สั่งปั๊มมาให้ ก่อนมันสิเบิดซ้ำซ้ำ โอ้ย 1,700 หนึ่งปั๊มน่ะน้อย บ่ได้แพง มันแฮง เฮ็ดสปริงเกอร์บ่ใส่ปั๊มน่ะมันเพใด มันก็ตรอกอยู่นั่นแหละ ปั๊มมันเป็นปั๊มสำหรับสปริงเกอร์โดยตรง บ่แล้วเฮาก็สิมีเวียกไปเฮ็ดแนวอื่นเฮ้ย เฮ็ดแล้วบัดเดียว เปลืองเงินบัดเดียว ของกูก็ยังสิต่อใส่เบิดสวนคือกันปีนี้ กวน เอาเวลาไปหาเงินอันนี้ แบบตื่นมาหดสวนมื้อละ 3-4 ชั่วโมง ได้เปิดมื้อละครึ่งชั่วโมงแล้วก็พอ เฮ็ดไปเทื่อละหน่อย กูสิต่อไปเทื่อละมุมเอา เฮามีบ่อนพักน้ำอยู่แล้วที่เฮานั่งมาแต่บ่อ กันหว่านหญ้าพี่น้องเอ้ย ว่าสิอันค่ำแล้วก็ว่า ถ้าบักนิ้งมาแต่ซื้อของ สิเอารถไปเฮ็ดกุญแจ ตอนกุญแจมันเสียเลย ได้ใส่สวิตช์ ใส่สวิตช์แล้วมันเร่งบ่ออก มันอยากตาย ค่ำแล้ว ว่าสิเมื่อไลฟ์สดพี่น้อง ไลฟ์สด ไลฟ์สด คนบริจาคหัวอาหารให้เงิน มันแท้งลูกบ่เฮ้ย ลูกมันบ่ออก ลูกตายคาท้องบ่ เออ โอเคพี่น้อง ค่ำแล้ว ฝากบรรยากาศไว้ส่ำนี้แหละจ้า สิแล้วแหละพี่น้อง มันทันได้มา ยังไปซื้อของอยู่ เอารถมาซ่อมอีกแล้ว เปลี่ยนกุญแจ ก็ 900 เคยคิด 900 คิด 900 ตลอดเลยเด้ เอ๊ะ เมื่อก่อนก็ 900